على مهتدي الحمى كل روح تشهدي، نقتفي منهج المصطفى. قرآننا القاطعة، أن أعدوا لهم ما استطعتم من القوة الرادعة. لا العلا، لا العلا يا بني الجامعة، بالنهى والتقى والرضا النافعة. قوة العلم في ظل إيمانكم يا بني الجامعة، يا بني الجامعة. لا العلا، لا العلا يا بني الجامعة، بالنهى والتقى والرضا النافعة. والبناء، البناء يا شباب الهدى، أنتم أمة في ضمير الزمن، أنتم بسمة فوق كل الأمل، أنتم شمعة في دياج الفتن، أنتم نفحة من شذا، أرضنا باقة رائعة، أنتم الفجر بعد الدجى، أنتم الصحوة الطالعة. لا العلا، لا العلا يا بني الجامعة، بالنهى والتقى والرضا النافعة. جسد الله آمالنا فيكم يا بني الجامعة، يا بني الجامعة. لا العلا، لا العلا يا بني الجامعة، بالنهى والتقى والرضا النافعة. لا العلا، لا العلا يا بني الجامعة، بالنهى والتقى والرضا النافعة. السلام عليكم. কসিদা পাঠ করছে যে সাদিকুর রহমান, হযরত আমিরের নিয়তে তারে হাদিয়া হিসাবে 500 টাকা দিয়েছেন। সাদিকুর রহমান, তুমি আগো, হযরত আমিরের নিয়তে। তোমরা একটু সাফে না নি আর কি, তাই একটু লইয়া আইছো দাদু। আমি পড়ে গেছি, চলে গেছি। ওগুলো নামাই দে, ওগুলো নামাই দে। বই গেছে। মুহাদ্দিস সাবে কলমরে রুকি লাইলা, অউ নিয়ত অখান আইলো, মনো কয় ই মাছি পিয়াসা, এই মাছিয়ে মনো কয় খাইবার কুনুখানো কুছু পাইছে না, অতার লাগিন আমার কলমর নিফো বইছে, পিয়াস বুঝাইবার লাগি। চলো আমি আমার লেখা থুড়া সময়র লাগি বন্ধ করিলাই। মুহাদ্দিস সাবে তানর লেখা বন্ধ করিয়া আল্লার মখলুক ছুটো মাছিরে তাইন কিতা করলা, পিয়াস বুঝানি লাগলা। যে সময় তানর ইন্তেকাল অইলো, দেখনেওয়ালায় স্বপ্নে দেখইন, আদখালাহুল্লাহুল জান্নাহ, আল্লায় তানরে জন্নতো দাখিল করি দিলা। সওয়াল করলা, সারা জীবন আপনে তো দিনর খিদমত করিয়া গেছইন, হাদিসর ময়দানো আপনে খিদমত করছইন, অতার লাগিন আল্লায় আপনারে নিশ্চয় জন্নত দিছইন। কইলা, না, আল্লায় তো ই সাইড আমার খুলছইনও না, দেখছইনও না, জিজ্ঞাসাও করছইন না। তে কিলা আপনে জন্নতো গেলা? অউ কইলা, ও মুহাদ্দিস সাহাব, যে সময় আপনে হাদিস লেখরায়, আমার এক পিয়াসা মখলুক হাওয়ার মধ্যে উড়ি উড়ি, উড়ি উড়ি আইয়া আপনার কলমর নিফো বইছলো। আপনে বুঝিলাইছইন ই মাছি পিয়াসা আছলো, এই আমার মখলুকর পিয়াস বুঝানির কারণে আমার রহমতর দরিয়ায় জোশ মারছে, আর অউ বাহানা পাইয়া আমি তুমারে মাফ করিয়া জন্নতি বানাই দিলাম। সুবহানাল্লাহ। থুড়া থুড়া আমরা আগুয়াই যাই ভাই, থুড়া থুড়া আগুয়াই যাই, খরে জাগা নাই, সাইডেদি বইবারও ইন্তেজাম আছে, আমরা বই যাই ইনশাআল্লাহ। তে আমার ভাই অকল, আমরা ইনো আইছি কেনো? আল্লার মহব্বতে, নবীজির মহব্বতে। আমার মনো আর আল্লার রসুলে অলা বড়া মজলিসো একবার জিজ্ঞাসা করলা সাহাবা অকলরে, "ইয়া আইয়ুহাল আসহাব, মা আজলাসাকুম?" ও আমার সাহাবা অকল, তুমাতানরে কুন জিনিসে বুয়াইছে ইনো? সাবাহান ওয়া মাসাআ, লাইলান ওয়া নাহারা, বুকরাতান ওয়া আশিয়া। সকাল বিকাল যে তুমিতাইন আমার মজলিসো বুয়াত থাকো, মা আজলাসাকুম, किस चीज़ ने तुम्हें यहाँ बिठाने पर मजबूर कर दिया? অউ সময় সাহাবা অকলে জবাব দিলা, "ইয়া রাসূলুল্লাহ, বিহুব্বিকুম, আপনার মহব্বত, আপনার মায়া, আপনার প্যারে আমরারে ইনো বুয়ানির উপরে মজবুর করি দিছে।" সুবহানাল্লাহ। আল্লার নবী আবার ফরমাইলা, "আমার সাহাবা অকল, আমি কসম খাইয়া যুদি কই যে তুমিতাইন ইনো বইছো আমার মহব্বতে, তে ইখান কুনু গলত অইতো না।" সাহাবা অকলে কইতরা, "ইয়া রাসূলুল্লাহ, আপনে কসম যুদি খাইয়াও যুদি কইন, ই কথা আমরার গলত অইতো না, আমরা বইছি একমাত্র আপনার মহব্বতে।" কইলা, "কুন হিসাবে আমার লগে মহব্বত করো? মায়া কিলা অইলো তুমাতান আমার লগে?" অউ সময় সাহাবা অকলে জবাব দেইন, "নাজকুরুল্লাহ, আপনার মজলিসো বইয়া আমরা আল্লারে ইয়াদ করি, আর আল্লারে চিনবার যেটা দালাইল, আল্লারে চিনবার যেটা নিশানিয়া আপনার মজলিসো বই, বিমান্নিক, আপনার ফজল, আপনার করমে আইজ আমরা আল্লা চিনছি। অতার লাগিন আল্লা, আমরার আপনার লগে অউ কারণে আমরার বেশি মায়া আর মহব্বত।" তে আমার ভাই অকল, আল্লার কাছে কইতে পারমু, আজলাসনা, আমরারে ইনো বুয়াইছে, বিহুব্বিল উলামা, বিহুব্বিল ওয়ারিসিন, উলামার মহব্বতে, ওয়ারিসিনে আম্বিয়া অকলর মহব্বতে, কোরআনর মহব্বতে, হাদিসর মহব্বতে। ওয়ারনা দোহত ভাইয়াইন আমরার রাস্তার মধ্যে ঘুরিতরা, আহা, সময় নাই তারার কাছে। আমরা বইছি নুরানি মেহফিলো, নবীজির বাগানো, ওলামায়ে কেরাম অকলর বাগিচাত আমরা বইছি। বহত তাহাজ্জুদ গুজারও আছইন, বহত রাইত কুরতন হাইর মধ্যে আল্লারে ডাকনেওয়ালাও আছইন, আত উঠানির বাদে আল্লায় তানর শান আর জলালর কসম খাইয়া ইতা উঠানেওয়ালা আত আল্লায় ঘুরাইয়া দেইন না, কবুল করি নাই। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, এর থাকিন বালা মেহফিল, তাহতা আদিমিস সামা ওয়া ফাওকাল আরদ, আসমানর তলে আর জমিনর উপরে নাই। কোরআনি মেহফিল, হাদিসর মেহফিল, উলামা অকলর মেহফিল, আমার ভাই অকল, হ্যাঁ, নবীজির সুন্নতর মেহফিল। ইতা মেহফিলো বুয়া আমরার লাগি খুশনসিবি যে আমরা আইয়া বই গেছি। না, আল্লায় আমরারে তৌফিক দিছইন, আমরা বইছি। আল্লায় ই বুয়ারে আমরার লাগি এই দুনিয়া আর আখেরাতো বাইসে রহমত, কিয়ামতর দিন জরিয়া নাজাত বানাই দিতা। জুরে কই আল্লাহুম্মা আমিন। যে কোরআনর নিসবতে বইছি, হযরত উমরে ফরমাইতরা, "ফাইন কানাত লিল বাতিলি নাজওয়া ওয়া লি আহলিল হাক্কি জাওলা তুমিতুস সুনান।" যুদিন দেখো বাতিলে মাথা উঠাই দিছে, হকর কুনু স্থান নাই, जिधर भी जाता है वो लुढ़कता रहता है, कोई पुरसाने-हाल नहीं, हक वाले कम हैं, हक की आवाज़ें ज़्यादा बुलंद नहीं होती, जिधर देखो बातिल दनदनाता फिर रहा है। তুমিতুস সুনান, জীবন থাকিন সুন্নতর মইয়িত বারর, বাড়িত থাকিন সুন্নতর জানাজা বারর। এমনই অবস্থাত আল্লার নবীর দোস্ত হযরত আবু বকর সিদ্দিকে ফরমাইতরা, "ফালজিমুল মাসাজিদ, और कुछ नहीं, मस्जिदों को लाजिम पकड़ लो, मदरसों को लाजिम पकड़ लो, वस्तशीरू बिल कुरान, और अल्लाह की मुकद्दस किताब कुरान करीम से मशवरा लो, यही तुम्हारी ज़रिया नजात और यही तुम्हारी ज़रिया फलाह व बहबूदी दुनिया और आखिरत में है।" सुबहान अल्लाह। আনজালাল্লাহু হাজাল কিতাব, আল্লায় ই কিতাবরে নাজিল করছইন, মিনাস সামা, আসমান থাকিন, মিন ফাওকিস সাবইস সামাওয়াত, সাত আসমানর উপরে থাকিন, মিন ফাওকি আরশিহি, আরশর উপরে থাকিন। কার উপরে? আল্লার নবীর উপরে। বিওয়াসিতাতি জিবরিল, কে লইয়া? জিবরাইল আলাইহিস সালামে লইয়া আইতরা। আইনা? ফি গারি হিরা, গারে হেরাত। কুন সময়? কাবলা 14 কারনান, 1400, 1450 বছর আগে। ইজ জাআহুল মালাক, জিব্রাইল আইলা, আইয়া কইলা, "اقرأ يا محمد، এ মুহাম্মদ পড়ো।" আল্লাহর নবীয়ে জবাব দিলা, "ما أنا بقارئ، مجھے پڑھنا وڑھنا نہیں آتا۔" আবার কইলা, "اقرأ يا محمد، মুহাম্মদ পড়ো।" پھر وہی جواب، "مجھے پڑھنا نہیں آتا۔" اقرأ يا محمد مرة ثالثة، تیسری مرتبہ پھر کہا، "محمد پڑھو۔" আল্লাহর নবী আবার জবাব, فذم وغت وقال، اقرأ باسم ربك الذي خلق। আল্লাহর নবীরে খাসাত করছে, সিনার লগে সিনা মিলাইয়া, চাপা মারি ধরিয়া, আল্লাহর মুকদ্দাস শক্তিশালী এক ফরিস্তা জিব্রাইল আলাইহিস সালামে কইলা, "پڑھو محمد، اس رب کے نام سے جس نے تمہیں پیدا کیا۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم۔" ই কিতাব আল্লায় নবীর উপরে দিছে। أنزل الله تعالى كتبا سماوية قبل نزول القرآن। কোরআনে করিম নাজিল করবার আগে আল্লায় আসমানি কিতাব আরো নাজিল করছে। منها كتاب التوراة والزبور والإنجيل, তিনখান বড় বড় কিতাব। والصحف, ছোট ছোট কিতাবালা আল্লায় নবী অকলর, আম্বিয়া অকলর উপরে নাজিল করছে। ولم يتكفل الله إلا بالقرآن। কুনু কিতাবর হেফাজতর জিম্মেদারি আল্লায় লইছইন না। লইছইন তে আল্লায় এক কিতাবর। ই কিতাবর নাম কিতা? জোরে কই, আল কোরআন। ولم يتكفل الله إلا بالقرآن। আল্লায় জিম্মা কোরআনর লইছে। যে কোরআনর এক হরফ পড়লে 10 নেকি, যে কোরআনে করিম পড়নেওয়ালা কিয়ামতর দিন রব্বুল আলামিনে ফরমাইবা, اقرأ وارتق ورتل كما كنت ترتل في الدنيا فإن منزلك عند آخر آية تقرأها। اے حافظ قرآن، پڑھتا جا اور جنت کی سیڑھیوں کو چڑھتا جا۔ আয়াত পড়ো আর জন্নতো চড়তা যাও, চড়তা যাও। মা বাপরে আল্লায় যে মাকাম আর মর্তবা দিবা, কিয়ামতর দিন হাফিজে কোরআন, উলামায়ে কেরাম অকল, বড় বড় ওলি অকলে দেখিয়া কইবা, "من هما؟ یہ دونوں کون ہیں؟ کیا ولیوں میں سے؟" جواب، نا۔ یہ دونوں کون ہیں؟ کیا بڑے قطب و ابدال میں سے؟ نا۔ صحابہ ہیں؟ نا۔ ارے قطب بھی نہیں، ابدال بھی نہیں، ولی بھی نہیں، مجذوب بھی نہیں، اور صحابہ بھی نہیں، تابعی بھی نہیں، تبع تابعی بھی نہیں۔ তে কে ই দুই দূর؟ জবাব অইবো। آج তৈয়বের জলসা, ও নিসবতে কই, তৈয়বিয়া مدرسے میں پڑھنے والے ایک حافظ قرآن، ایک عالم دین، ان کے والدین، তারা হাফিজে কোরআন ইয়া আলিমে দ্বীন, তানর মা আর বাপ, এই দুইজন বড় কুনু বুজুর্গ আর ওলি না। রশক করবা বড় বড়, হ্যাঁ, ওলি আর কুতুব অকলে। যে মকাম আল্লায় হাফিজে কোরআন আর হাফিজে কোরআনর মারে দিবা, বাপরে দিবা। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, অউ কিতাবর জিম্মা আল্লায় নবীজির উপরে দিছে, উম্মতর উপরে দিছে। আম্মা আয়েশায় ফরমাইতরা, যে সময় কিতাব আল্লার কোরআন নাজিল অয়, আল্লার নবীর মাথা যুদিন আমার রানো থাকে, রানর ভিতরে যে হাড্ডি আছে, বুঝা যায় হাড্ডি চুর চুর অইয়া টুকরা টুকরা অইযার। আল্লার নবীর উপরে যুদিন কোরআনর আয়াত নাজিল অয়, নবীজি যুদিন উটর উপরে ইয়া ঘুড়ার উপরে থাকইন, ঠান্ডার মৌসুম, অউ সময় আমি দেখছি আম্মায় ফরমাইতরা, নবীজির কপালে দিয়া ঘাম বার অইয়া পড়ে। যা কিছু কোরআন নাজিল অইতে কষ্ট, তকলিফ আছলো, আল্লার নবীয়ে বরদাস্ত করিলাইছে। নবীয়ে ফরমাইতরা, "شيبتني سورة هود", কোরআনর অউ সূরা, অউ সূরায় আমারে বুড়া বানাই দিছে, আমরারে হালুয়া বানাইয়া দিছে। বাস, কোরআন পড়ো, কোরআনো আমল করো আর জান্নাতি বনো। কিয়ামতর দিন আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সময় আল্লায় কইবা, "যাও জান্নাতো", আল্লায় কইবা, আল্লার নবীয়ে ফরমাইবা, "ইয়া আল্লাহ, ইয়া রাব্বি, ইয়া ইলাহি, আমার উম্মতি, আদনা উম্মতি, যার ভিতরে রাইর বরাবর ইমান আছে, যতবিল পর্যন্ত জাহান্নাম থাকিন বার করছি না, আমি জন্নতো যাইতাম না। আল্লার নবীয়ে ধীরে ধীরে, ধীরে ধীরে তানর তামাম উম্মতি অকল জাহান্নাম থাকিন বার করিয়া জন্নতো লইয়া যাইবা। কিন্তু কিছু জাহান্নামী যেগুলো ইমান আনার বাদেও জাহান্নামে, ইল্লা হাবাসাহু ফিহা আন্নার। কিন্তু কিছু নবীজির উম্মতি যেগুলোরে জন্নতো নবীজিও লইয়া যাইতে পারতা না, জাহান্নামে যেগুলোরে রুকি লইবো, এইগুলো কুনগুলো? যেগুলো কোরআনে করিমর উপরে আমল আর কোরআনে করিমরে ফড়ইন না যেগুলো। আল্লার নবীয়ে ফরমাইতরা, S11L 6528, অউ গাড়ির কারণে আমরার বুজুর্গ হজরত মৌলানা জাবির সাবর গাড়ি বারর না, বারায় করম যার গাড়ি 6528, বারায় মেহেরবানি, আমরা থুড়া গিয়া হজরতে যাইবার একটা ব্যবস্থা দিয়া দেই আমরা। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আল্লায় ফরমাইতরা, ই কিতাবর আমি হেফাজত করমু। এক ন-মুসলিম নতুন ইমান আনছে, আইজ থাকিন কয়েকশো বছরর আগর কথা। ইমান আনার বাদে চৌরাহার মধ্যে লন্ডনো খাড়া অইছে। দুনিয়ার ইহুদি অকলরে মুখাতব করিয়া কইছে, "اے یہودیو، یہ جو قرآن ہے، 200 یا 400 سال پہ، یہ جو تورات ہے میرے ہاتھ میں، یہ 200 یا 400 سال پہلے لکھی گئی تورات، 400-500 বছরর আগর।" আরেকখান তৌরাত দেখার, "یہ جو تورات ہے، یہ 100 برس پہلے کا ہے۔" আরেকখান তৌরাত বার করছে, বার করিয়া দেখা, "یہ جو تورات ہے، یہ گزشتہ سال ہی اس کی ایڈیشن نکالی گئی۔" তিনখান তৌরাত দেখাইছে। এর বাদে কর, ই তিনো তৌরাতর মাঝে 400-500 বছরর আগর যেখান, 100 বছরর বাদর যেখান, আর গেছে বছরর যেখান, তিনোখানর মধ্যে দিন রাইত আন্তর পাইবা, এখানর লগে আরেখানর কুনু মিল নাই, তবে তিনোখানর নাম অইলো তৌরাত। আবার অউ ন-মুসলিমে তার হাতর মধ্যে লইছে কোরআনে করিম, بعد الاسلام، اسلام لانے کے بعد، اور کہا، اے دنیا والو سن لو، یہ قرآن 500 سال پہلے کی ہے جو لکھی گئی ہاتھ سے، یہ قرآن 100 سال پہلے کا ہے۔ আর আরেকখান কোরআন দেখাইয়া এই ন-মুসলিম নওজওয়ানে কইলো, এই যেখান কোরআন, ইখান অইলো গেছে বছরর ছাপাইল। তবে তিনো কোরআনর মাঝে আয়াত তো দূর, হরফ তো দূর, নুকতা তো দূর, রব্বে কাবার কসম, 500 বছর আর 100 বছর আর গেছে বছরর তিনো কোরআনর মধ্যে একটা জের আর জবরর মধ্যে কুনু পার্থক্য আইছে না। সুবহানাল্লাহ। অউ কিতাব অইলো আল্লাহ। আল্লার রসুলে ফরমাইতরা, এই কিতাব সিনার মধ্যে রাখনেওয়ালা, এই কিতাবর উপরে আমল করনেওয়ালা, কিয়ামতর দিন আল্লায় পারমিশন দিবা, ও সাহেবে কোরআন, আপনি খানদান মে সে, নিজর পরিবার, নিজর খানদান থাকিন 10 জন মানুষ অলা জাহান্নাম থাকিন জন্নতো লইয়া যাও, যেগুলোর উপরে জাহান্নাম, দুজখ যেগুলোর উপরে ওয়াজিব অইগেছে, ই পারমিশন দিবা। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমরা অউ মজলিসো আইয়া বইছি, কোরআনে করিমর মজলিস। আল্লার নবীয়ে ফরমাইতরা, তিন দোয়া আল্লায় ঘুরাইয়া দেইন না। আওলাদর লাগি মা বাপে দোয়া করলে, এই দোয়া আল্লায় ঘুরাইয়া দেইন না। আমরা দোয়া করতাম যে দোয়া আম্বিয়ায়ে কেরাম অকলে করছলা, "রব্বি হাবলি মিনাস সালিহিন", আল্লাহ বাচ্চা দিলে নেক দিও। জাকারিয়ায় যে দোয়া করছলা, "রব্বি হাবলি মিন লাদুনকা যুররিয়াতান তাইয়্যিবা ইন্নাকা সামিউদ দুআ।" আয় আল্লাহ, আমারে যুদিন ফ্যামিলি দেও, আমারে বাচ্চা দেও, আমারে যুদিন আওলাদ দেও, নেক দিও। 1 নম্বর সন্তানর হক, বালা নাম রাখতাম। আন ইউআল্লিমাহুল কোরআন, এই বাচ্চারে আমরা কোরআন পড়াইতাম, এই বাচ্চারে আমরা হাফিজ বানাইতাম, এই বাচ্চারে আমরা আলিমে দ্বীন বানাইতাম। আল্লার নবীরে আল্লার নবীর মায়ে কইছলা, যে সময় 6 বছরর আছলা, মদিনাত থাকিন ঘুরি আইতরা, মাকামে আবওয়া, মাকামে আবওয়া, অনো নবীজির আম্মার অসুবিধা পাইলিস, এক কদম আগেদি বাড়তে পারছইন না, অনো বিদায় লইলাইছইন, হামেশার লাগি অউ পাহাড়র দামনো ঘুমাই গেলা। আর কইছলা, বেটা, ইধার আও, 6 বছরর বাচ্চা। ও বেটা, হর নতুন একদিন পুরান অইবো, আর হর আনেওয়ালা একদিন যাওয়া লাগবো। তুমার আম্মা আমিনারও যাওয়ার সময় আইগেছে বেটা, আমি বিদায় লইলাইয়ার। তবে আমার নাম, তবে আমার নাম, আম্মা আমিনায় ফরমাইতরা, এ বেটে, আমার নাম আসমানর তলে জমিনর উপরে, হর মুমিনর দিলো, হর মুমিনর সিনাত তা কিয়ামত পর্যন্ত বাকি থাকবো। জোরে কই সুবহানাল্লাহ। পাহাড়র মাঝখানো মাসুম বাচ্চা, 6 বছরর বাচ্চা, যারে আল্লায় ভবিষ্যত সাইয়্যিদুল মুরসালিন, খাতামুন নাবিয়্যিন, রাহমাতুল্লিল আলামিন বানাইতা, যার আতো জন্নতর চাবি দিতা, যার চেহারা ইমানর অবস্থাত দেখলে জাহান্নামর আগুন হারাম অইযায়, যারে আল্লায় তাহা, ইয়াসিন, মুজাম্মিল কইয়া আল্লায় ডাকিতরা, অউ বাচ্চারে আল্লার নবীর মা, আল্লার নবী বনতা ভবিষ্যতে, মায় কইতরা, "বেটা, আমার নাম বাকি থাকবো কিয়ামত পর্যন্ত, জমিনর উপরে, জমিনর কিতাবর ভিতরে, হর মুমিন দিলর ভিতরে থাকবো।" কেন? আমি তোর লাখান এক সন্তানরে জন্ম দিয়া যাইয়ার। জোরে কই সুবহানাল্লাহ। ও ভাই, যুদিন দিলর মধ্যে নাম বাকি রাখতাম চাই কবরো যাওয়ার পরে, আইজ যে হস্তির নাম দিয়া এই মাদ্রাসারে কায়েম করা অইছে, নবীগির বাগান সাজানি অইছে, বরাকর কুনায় কুনায় থাকিন কত যে মসরুফিয়াত, কত যে মেহনত মুশক্কত করি আমরা ইনো আইয়া হাজির অইছি। না বালা করি খাইতে পারি, আর গরমর মৌসুমও বইছে, সব কিছু ঝেলি আমরা বইছি। এক হস্তির নাম শুনিয়া, এক হস্তির নামে মাদ্রাসার নিসবতে আইজ তো এক মানুষ আরেক মানুষ, এক মেহেল্লার মানুষ আরেক মেহেল্লাত ওয়াজো যাইতরা না। আমরা তো রাইতকুর মুসাফির। করে হজরত মৌলানা আব্দুল বাসিত সাব বওয়াত আছইন, হজরতে আমার বাদে বয়ান করবা ইনশাআল্লাহ। আমরা তো রাইতকুর মুসাফির কইতে পারি, আর এক মহল্লার মানুষ আরেক মহল্লাত যাইতে মুশকিল অই যায়। আরে আমরা ওয়াজ করাইলি, কিন্তু আইজ আমরা ইনো দলা অইছি কেন? এক হস্তির নিসবতে। হস্তি এক কাম করিয়া গেছলা, আর এই কাম অইলো কিতা? নবীজির এক বাগান তৈয়ার করিয়া গেছলা। নবীজিয়ে দিনো, এই হস্তিয়ে জীবনো নিজর সব কিছু, তন মন ধন সব কিছু লুটাই দিছলা, লিইলাই কালিমাতিল ইসলাম, ইসলামর কলিমা, ইসলামর ঝান্ডারে বুলন্দ করবার লাগি। আইজ এই ব্যক্তিরে আমরা গাহে বগাহে, সময়ে সময়ে আমরা ইয়াদ করি নি না? না? বদরপুরর নাম উঠার বাদে আব্দুল জলিল রহমতুল্লাহ আলাই হর জবান থাকিন, হ্যাঁ, হ্যাঁ, এমনে বারয়। আমরা যে সময় তৈয়বিয়া নাম শুনি, তৈয়বুর রহমান রহমতুল্লাহ আলাইর মুহব্বত দিলর মধ্যে উমঙ্গ লইলায়, যে সময় বাসকান্দির নাম হুনি, আমার ভাই অকল, হজরত আহমদ আলী রহমতুল্লাহ আলাইর মুহব্বতে আমরার দিলো আংড়াই লইলায়। ব্যক্তি অকল তো যাওয়ার বহুত সময় অইগেছে, কিন্তু আইজ আসামর বরাকর হর দিলর মধ্যে এই তিনো ব্যক্তি বাঁচিয়ার কেন? হরে কিছু কাম ছাড়িয়া গেছলা, কিছু খানকাহি নিজাম থইয়া গেছলা, কিছু নবীজির বাগান থইয়া গেছলা, যেটা বাগানর মাধ্যমে আইজ, হ্যাঁ, নবীজির ওয়ারিসিন অকলর জবান থাকিন আমরা দিনি আলোচনা শুনিয়ার, কথা শুনিয়ার। আল্লায় আমরার ই আওয়ারে, এই বুয়ারে, ই মেহনতরে আল্লায় কবুল করতা। জোরে কই আল্লাহুম্মা আমিন। আমার আগে আমার বড়, আমার মুরব্বী অকল, আমার আসাতিজা অকলে আপনাইনতর সামনে তুলিয়া ধরছইন, মাতিছইন, ভাই, কমাজ কম আর যুদিন পারি না, রক্তর সম্পর্কওয়ালা তো একটা বাচ্চা, ইয়া নসল থাকিন কেউররে তো একজন আলিম বানাই, আলিম বানাই। মেসাবে যে সময় আল্লাহু আকবার কইবা, আপনারে সামনে রাখিয়া, আর আপনার ব্লাড রিলেটেড আর ব্লাড সম্পর্কওয়ালা যুদিন বাচ্চা যে সময় আব্বারে সামনে রাখিয়া আল্লাহু আকবার কইবো, রবর রহমতর দরিয়ায় জুশ মারতে বেশ সময় লাগতো না, সময় লাগতো না। অতা লাগিন আমার ভাই অকল, দোস্ত বুজুর্গ অকল, বাচ্চার ফিকির ভবিষ্যতর করবা না, ইগে চলবো কিলা, খাইবো কিলা, ফিন্দিবো কিলা। শ শ উলামায়ে কেরাম ইনো বুয়াত আছে। করে এই মেহফিলর মধ্যে হাজার হাজার উলামায়ে কেরাম অকল বুয়াত আছে। আমার তো ইয়াকিন কুনু মেসাব অকলরে কুনুদিন কাটোরা লইয়া রাস্তার মধ্যে, রোডর মধ্যে, আর কুনু টাউনর মধ্যে ভিক মাঙ্গিতে ইনশাআল্লাহ না পাইছইন না, কিয়ামত পর্যন্ত কুরআনর দায়ীরে ইনশাআল্লাহ আপনাইনতে পাইবা। না সুরর গাট্টির মধ্যে পাইবা, কুনু নশা আর কুনু জওয়ার মেহফিলো তারারে পাইবা। কুনু মা বইনর ইজ্জত যে এলাকার মধ্যে যে মেহফিলো লুটা অয়, ইনো পাইবা, কুনু জাগাত পাইতা না। ই ফিকির করবা না তারা কিলা খাইবা, ফিকির আল্লায় জিম্মা লই লইছইন কিলা খাইবা। আল্লায় যেলা উলামা অকলরে খাওয়াইতরা, নবীজির ওয়ারিসিনরে আল্লায় কুনু দিন বেইজ্জত আর বেহুরমত করতা না। কমাজ কম এক সন্তান তো আলিম বানায়, এক সন্তান তো আলিম বানায়, দিনর দায়ী বানায়। কান্দি যে বুখারি খতমর লাগি আমরা অনো আইছি, বুজুর্গ অকলর দোয়া লওয়াত আমরা আইছি। অউ সাহেবে বুখারি চউখে দেখতা না, আমার আগে আমার হুজুর অকলে কইছে। ফার্স্টে তো দেখতা, বাদে আর দেখা বন্ধ অইগেলো, আন্দা বনি গেলা। মার তড়প, মার কান্দা। ও আল্লাহ, আমি নিয়ত করছি আমার বাইচ্চা ইগুরে দিনর খাদিম বানাইতাম, মওলা, আমার বাইচ্চার চউখ তুমি ঘুরাইয়া দিলাও। মার দোয়া, আল্লায় নাবিনা বাইচ্চারে বিনা বানাইয়া কোরআনর বাদে সব থাকিন মুকাদ্দাস আর বালা আর সহি কিতাব লেখনেওয়ালা আল্লায় বানাইয়া দিছইন। জুরে কইন সুবহানাল্লাহ। কুনুদিন দোয়া করছলাম, আল্লাহ আমার ফুয়ার কারবার তো বাড়াইয়া দিবা, আল্লাহ আমার ফুয়ার ঘর ইখান কমপ্লিট অইছে না, অখান কমপ্লিট করাইয়া দিবা। হায় আল্লাহ, আমার ফুয়ার ব্যাংক ব্যালেন্স অগুন আল্লাহ তুমি ভরাইয়া দিবা। কুনুদিন দোয়া করছলাম, "मौला, मेरे बच्चे को तहज्जुद गुज़ार बना देना।" কুনুদিন দোয়া করছলাম, "मौला, मेरे बच्चे को मेरे मरने के बाद कब्र के पास बैठकर, हाँ, फातिहा और क्या है, सूरह नास, फलक, इखलास की तिलावत करने वाले, पढ़ने वाले बना देना।" কুনুদিন দোয়া করছলাম? দেখইন ভাই, আপনাইনতর ইকলা এলাকার মধ্যে গিয়া কত শ শ কবরস্থান পড়ি রইছে, কত বড় বইয়ার তালুকদার আর মজুমদার আর পাঠান অকলর কবরর মধ্যে মাস মাস আর বছর বছর গুজরিয়া যারগি, কিন্তু কুনু আওলাদ ভুলে কুনুদিন কবরর পারো গিয়া দে 2 মিনিট ইয়া 3 মিনিট তিলাবত করিয়া ইসালে সওয়াব হিসাবে দে মার বাফর লাগি পৌঁছাইতা ই সময়ও নাই। আর বাফে সারা জীবন খাটাইয়া গেছলা, কইছলা, "ফুয়ায় তো ইয়াদ করবো।" ফুয়ায় কিতা করবো? ইয়াদ করবো, করবো ইয়াদ। বছর হা বছর গুজরিয়া যাইবো। আমি দূরর মাত মাতিয়ার না, ইতা এলাকারও মাত মাতিয়ার ভাই। বাফে 1.5-2 লাখ টেকার সামান লইয়া দিয়া কইছলা, "ফুয়ায় ইয়াদ করবো।" আর বাপ মারা যাবার পরে রাইত খালি গুজরিছে না, ফুয়ায় কিতা করের? আমার ভাই অকল, গামছা ফিন্দিয়া রোডে দিয়া আটের, গামছা ফিন্দিয়া। বাফে তো সব কিছু খুয়াইয়া গেলা ফুয়ার লাগি। আল্লার কসম, এক বাইচ্চা আলিম বানাও, রব্বে কাবার কসম খাইয়া কইয়ার, এক বাইচ্চা আলিম বানাও। কুনুদিন তো তনহাইর মধ্যে দোয়া করিয়া করবো, "মওলা, আমার মা বাফে বড় মেহনত করি আমারে পড়াইছলা। আয় আল্লাহ, আমি জুমার দিন 10-15 জন, 100-200 জন, 250-300 জন মানষর সামনে দিনি আলোচনা করিয়া অউ কাবিল বানাইয়া গেছইন আল্লাহ, তুমার কুদরতি পাও ধরিয়া কইয়ার, আম্মা, আমার আব্বা আর আম্মারে মওলা, তুমি জন্নতুল ফিরদৌস নসিব করি দাও।" এই বাইচ্চার কলিঞ্জার টুকরা দিয়া যে সময় আল্লারে কইবো, আল্লার রহমতে জোশ মারবো, আল্লায় মাফ করিয়া দিলাইবা। আমি বুজুর্গ অকলর মৌজুদগির মধ্যে কইয়ার ভাই, ফিতনার জমানা আইতো না, আইগেছে, আইগেছে। আমরার দিমাগো হারানি অর, বাইচ্চার জীবন কিলা কাটিবো ভাই? ই বাইচ্চারে মাদ্রাসাত দিলে, ই বাইচ্চারে যুদিন মোল্লা বেটা বানাও, তে চলবো কিলা? আমি খুলে আম কুনু দ্বিধাবোধ করি না। আমার আব্বায়ও মাদ্রাসাত দিতে আমারে কইছলা, "ইগুরে মোল্লা বানাইয়া করতায় কিতা?" আমারে ইংলিশ মিডিয়ামো দিতা, কিন্তুক আল্লার কসম, অউ বড়া মজলিসো কইয়ার, ইদর নমাজ পড়াইতে ফার্স্টর সফো আব্বারে দেখছি, আমার আব্বায় লঙ্গির কুনা দিয়া অলা চকুর পানি ফুছিতে। এদিন আমি কইছি আমার মেহফিলো, যেগুরো ভাইয়াইন আছলা, আল্লার কসম, আমার আব্বারে জিগার করবা, কুনু দুঃখর পানি বারর না। আমার আব্বার চউখে দিয়া পানি বারর, আর লুঙ্গির সাইড দিয়া ফুছিতরা, খুশির পানি বারর, কুনু দুঃখর পানি বারর না। ও ভাই, হাত জুড়িয়া কইয়ার, আমি তো কই আকসর জাগাত বুজুর্গ অকলর, ভাই, কদমে কদমে তারার কদমর ধুলির নিশানে নিশানে চলি চলি ভাই, যা বদরপুরি গেছলা, আসামর জমিনে চোখ খুলিয়া চার, কুনদিন বদরপুরি আসামো আইতা। যা রাঙ্গাউটি গেছলা, উম্মতে তড়পের, আর যা বাসকান্দি গেছলা নাই। অলা বাপ বনি রাইতকুর তনহাইর মধ্যে কান্দি, "আয় আল্লাহ, আমার জীবন তো গেছেগি, মওলা, আমার এক বাইচ্চারে তুমি মুহাদ্দিস বানাও, আমার এক বাইচ্চারে তুমি আলিমে দিন বানাও, আয় আল্লাহ, আমার এক বাইচ্চারে হাফিজে কুরআন বানাও, আমার এক বাইচ্চারে মওলা তুমি বিশ্ববিখ্যাত আলিম বানাও, যার জরিয়ায় মওলা দুনিয়ার কুনায় কুনায় ইসলামর ঝান্ডারে আল্লাহ তুমি পৌঁছাই।" আমার ভাই অকল, দোস্ত বুজুর্গ অকল, অউ ইতা বাইচ্চাইন বনার প্লেটফর্ম আর পাওয়ার সাপ্লাই অইলো মাদারিসে ইসলামিয়া। আর অউ মাদারিসর মাঝ থাকিন এখান মাদ্রাসা, জামিয়া ইসলামিয়া তৈয়বিয়া আল্লাহর নেক এক বুজুর্গ, এক কালান্দার বুজুর্গ, যে বুজুর্গরে খালি আসাম আর বরাক আর ইন্ডিয়া না, দুনিয়ার কুনায় কুনায় আরব ও আজম হর কুনার মানষে চিনতা। বন্দায় তানর, হ্যাঁ, দর্দে দিল আর জিগররে খাটি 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 কিতা কইছলা, অনো মাদ্রাসা এখান কায়েম করতা। একটা ভিডিও আপনাইনতর কাছে আছে নি না, না কইতে পারি না। ই ভিডিও ইগু অউ জমিনর, আর কুনাখানর না, অউ জমিনর। আমার লাকি ভাইরেও করে দেখলাম ই ভিডিওর। ভাই, অউ জমিনর কইছলা, আমি কুনু আশা করিয়ার না, যেটা মাদ্রাসা বন্ধ অইছে, ইতার থাকিন ইসলাম, হ্যাঁ, খানো আসামর জমিনো বাচানি কতখান সম্ভব অইবো, আমি কুছু বুঝ পাইয়ার না। তবে আমরার লাগি জরুরি এখা আমরা কওমি মাদ্রাসা বানাইতাম। ই মাদ্রাসার আবু উজুদও আছলো না। বাইচ্চাইন মুষ্টিমেয় কয়েকজন বাইচ্চাইন তাও দারুল ফুরকান কইয়া হউ টাউনো হনো পড়িতা, হিফজো মুষ্টিমেয় কয়েকজন আছলা। ইনো জমিন গলা পানি আছলো। মানুষ ডাকাইতরা চাইরোবায় থাকিন, তুমি 500 টেকা দিবায়, তুমি 1000 দিবায়, তুমি 2000 দিবায়, তুমি 1000 দিবায়, তুমি 300 টেকা দিবায়। অলা দলা করছইন টেকা, দলা করিয়া আমার অউ আতরাফর এলাকার মুরব্বিয়ান অকলরে কইলা, অনো আমি থুড়া জমিন লইতাম। ই সময় তারাও বুঝ পাইছইন না, গলা পানিত জমিন লইয়া কিওর মাদ্রাসা, কিতা মাতিতরা ইতা। কে জানে, ই কলন্দরর দূরদর্শী আর ই কলন্দরর যে কলন্দরানা সুচ, যে ইখানে 25 বছর আর 20 বছর যাইতো না, ইখানে কিতা করবো, রং ধরি লাইবো। আর ইখান অলা এক গাছ বনি যাইবো, যে গাছে ফুল দেওয়া শুরু করবো। আর ইখান অলা এক গাছ বনি যাইবো, যে গাছে ফল দেওয়া শুরু করি দিবো। আর অলা গাছ অই যাইবো, যে গাছর ফলও মানষে খাওয়া শুরু করি দিবা। ও ভাই, আইজ ই গাছর ফল গেছে বছরও বার অইছলা, মাত্র আর 16 থাকিন 17 বছরর জীবন ইখানর, আর বেশ না। 15 থাকিন 16 বছরর জীবনও এখন ফল দেওয়া শুরু করিলাইছে। আর ই বছরও ভাই, নবীজির সুন্নতর চেহারা, মাসুম বাইচ্চাইন্তর, মৌলভী অকলর, আপনাইন্তর বাইচ্চাইন্তর চেহারার মধ্যে লাগানি অইবো। আর জমানার, হ্যাঁ, নবীর ওয়ারিসিন বানানি অইবো। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, মাত লম্বা অই যার, মুখতসর আমি করিলাইয়ার। 1 মিনিট, থুড়া 11 দিলাম যাইয়া। আমরার মুরব্বী মৌলানা জাবির হোসেন সাব, বাক্কা আগে এখান থেকে বাড়িতে অসুবিধা করিয়া বার অইছইন। কারণ গাড়ি পাস দেন না, ASIO AC 2601, 361, ও, AS 10 AC 2610, ও নাম্বারর গাড়ির কারণে সামান্য